นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จาริกุมาโร มุจจารินทัสสะ ราติเร คันธะวะรัง นิวาสะเปตุ จุนทัสสะ รัตถหัสสานิ อาคาตะมัคคาภิมุขา เนวะทะเปตุ ตัสมิง ปะเตเส สีหะพะยัคฆาธิปิ ขังคาทิสุ อารักขังสุสังวิทาหิ ลำดับธรรมเตสนามา ส่วนว่าเจ้าจาริสี่หนุ่มเนา อันเป๋นนายหมู่เจ้านำปน ก็เข้าไปสู่ไพรสณฑ์ป่ากว้าง จึงหื้อตั้งตับตี้ข้างมุจจารินทัสสะ ละ สัพพัทธะเครื่องพร้อมหน้าหนุ่มน้อมดูงาม ยามเมื่อรถยังพกไหว้หน้าลูกเจ้าฟ้าหากแต่มาควร รถตังมวลมี 44,000 เล่ม ก็หื้อบ่ายหน้าสะเพาะเซิ่งมักกา หื้อคนฮักษาอยู่บ่ขาด เปื้อบ่หื้อเนื้อลายราชสีห์สิงห์ ตังหมู่กระทิงและแรดจ๊างเสือโคร่งอ้างจะกิ๋นคน บ่หื้อกระตำร้ายแก่ลิปนมวลหมู่ หื้อคนได้อยู่สบาย อันว่าเสียงแห่งลิปนหลายเกิดก้องนั้น ตั๋วต้องหิมพานต์ ดุจดั่งแผ่นดินดานจักแอ่ง เป๋นต้นว่าจ๊างฮ้องแสนสะเคียน ตั๋วแห่งเวียนสอนอยากมา มานีกากอันคำ สองมือกำหิแห่นจ๊างแก้วแกว่น สงครามปนลำลายต๋ามจุดจอด ดังพ่องก็กอดกำแคม กุบละแอแอมฮอยบ่าฮ้องสะวาสะวาจุคน จ๊างม้าสนกั๋นไป ข้าขึ้นเสียงรถดังอ้าอื้น ตั๋วดงลีฝุ่นธุลีมืดกุ้มอากาศกุ้มไปบน จ่อตุงสนหลายซ้ำมีพร้อมพามหลายซ้ำมีพร้อมพามหลายสีก็มีแล เมื่อนั้นพระมหาสัตว์เจ้าได้ยินเสียงกื่นเก๊าแห่งลิปน เสียงหมู่คนโห่ฮ้องดังสนั่นก้องดงไพร เจ้าก็ตกใจ๋เหลือหลากฮอยว่า ข้าเสิกมากเหลือหลาย ได้ฆ่าต๋ายเสียแล้วยังต๋นแก้วสีสนใจ๋ แล้วพร้อมกั๋นมาตังหมู่เข้ามาสู่ศาลา เปื้อจักฆ่าสองลาปี้น้องอันอยู่แห่งห้องดงลี ยามนั้นพระราศีเวสสันตราราชจึงจวนอัคคนาฏนงเล่า ขึ้นไปสู่จอมเขาสูงใหญ่ สองเจ้าก้อยไต่บนดอย แล้วจวนนางมัททีเล็งกอยพกผ่อยังลิปนพระเจ้าป้อแห่งต๋นก็มีแล ตมัตถัง ปะกาเสนโต สัตถา อาหะ เตสัง โส สุตวานานิโกสัง ภิโต ดังนี้ ภิกขเว ดูราภิกขุตังหลาย อันว่าพญาเวสสันตราราชาได้ยินเสียงโยธาตึบแถบฮ้องไห้แหบกังวล มีตั๋วต๋นอันสั่นฮ้องไห้ปั่นกั๋วต๋าย เพราะตั๋วเดียวดายไร้หมู่ หายสะสู่เจียรจา ว่าดูรามัทธีน้องเนา อันว่าเสียงข้าเข้าโกลาลีปนโยธาหนาหนึบปุนดี งืดเปิงกั๋ว ฝุ่นผงมัวมืดฟ้าหัน คนและจ๊างม้าหลั่งกั๋นมา บ่อาจขนานับได้ ดังป่าไม้เถื่อนจักปัง จ่อตุงใหญ่ยังยื่นซ่อง เต็มตั๋วต้องหิมพานต์ ดูรา นางนงคราญเจ้าปี้เฮาตังสองนี้ เหมือนดังเนื้อในดง อันพรานป่าจงใจ๋จอด หื้อเมียนมอดมรณา ล้อมกั๋นมาทุกจ่อง หื้อตกป่องฮูขุม แล้วก็ลุมกั๋นแตงด้วยหอกเถียนกล้า ฟันด้วยพร้าอันคม หื้อจีวิตจ๋มมวยมอด บ่หื้อรอดตางต๋าย จาวเมืองตังหลายป๋องกระตำโต้ษเขาคิ้วโขดว่าเฮาบ่ดี ขับสองลาหนีมาอยู่ป่ากุปีนี้นา หากำลังบ่ได้ถมอดไล่หมู่โยธา บัดนี้สองลาปี้น้องจักถูกต้องอดทาลาย บ่ลางว่าจักขึ้นไปเมือง ส่วนนางบุญเรืองมัทธีได้ยินพระราศีกล่าว นางก็เล็งถี่จั้นหมู่เสนา รีบปนโยธาหลายบ่น้อยใหญ่เป๋นถ้อยดูงาม นางก็ฮู้ความว่าเสนาต๋นแต่ก่อนจักมาหล่มพระหม่อมเจ้าจอมหัว บ่หื้อตกใจ๋กั๋วสะดุ้งจิตแตดฟุ้งเวทนา จึงกล่าวว่า ข้าแด่พระจอมเหง้าเจ้า อย่าได้สะหลังในปารมี ต๋นเจ้าก็จักได้ทัพพัญญาสัพพัญญู บ่พลาดนำสัตว์จากโอฆะสงสาร เข้าสู่นิพพานเวียงแก้ว ข้าศึกได้มาปานปองไล่ ก็จักป้ายปารมี ดังอัคคีไฟอันน้อยนึ่ง จักมาเผาซึ่งน้ำมหาสมุทร บ่หล่อนจักหลุดแห่งใด ไฟอันนั้นไส้ก็จักดับไป เจ้าหน่อไท้มีกุณเนรนาถ ดุจดังเขาสีเนรุราชประภัตตา อันนึ่งฮอยว่าพระปิตาธิราชจักยุลราชญาติโยธา เข้าสู่อรัญญาป่าไม้มา อัญเจิญพระเหง้าไท้เมือเมืองแลกา ยามเมื่อนั้นมหาราศีได้ยินนางมัทธีกล่าวแก่เจ้า ก็ว่าแต๊บ่ผิดผวน จึงจวนนางงามล้วนถ้วนถี่ เข้าสู่ตี้ปรรณศาลาก็มีแล ตะมัตถัง ปะกาเสนโต สัตถา อาหานิวัตติยิตวา นะรัตถัง วุฑฒาเปตวา ภิกขะเว ดูราภิกขุตังหลาย ต๋นทรงศีลใส 9,000 โกฏิ ผู้รุ่งโรจน์โดยสมาธิญาณ พญาสญชัยผ่านแผ้ว จึงจะกับด้วยนางแก้วผุสดี ว่าเฮาตังสองจักเข้าสู่พระราศีลูกไท้ ก็จักฮ้องไห้ขาดใจ๋ต๋าย กูปี้จักผันไผเข้าไปก่อน หื้อเจ้าผ่อนตวยไป ส่วนหลานนงไว้ตังกู้ก้อยเข้าไปสู่ปายหลัง กระตำสั่งปิลาสาแด่เจ้า ก็ลงจากคอจ๊างแก้วเลียวปาน รีบผันไผเข้าสู่ยังตี้อยู่เวสสันตรราศี เปื้ออภิเษกส่องสีลูกเต้า หื้อผาบเด้า 4 ปี๋ หื้อยศเรืองมีดังเก่า เป๋นเต้าเหล่าปอสอง มหาสัตโต พระมหาสัตว์เจ้ากับนางนาวราชมัทธี ร่ำเปิงดีกึ๊ดหลอดว่า ป้อพระเจ้ายอดสญชัย จักกาไกมาสู่ในแก้วกุสาลา ล้วนหายภัยยาอันกั๋วบ่ได้ ส่องแก่นไท้อยู่ศาลา หันพระปิดตาธิราชยุลยาเตียวมา ก็แล่นไปต้อนปิดตาแก่นไท้ ยกมือไหว้แทบปาตา นางมัทธีก็วันตาตี๋นต๋น ป้อก้มเกล้าต่อปาตา แล้วเจียรจาเสียงหวาน ว่าข้าแต่พระผู้บานเจ้า ข้อยข้าน้อยจื้อมัทธี ทรงเกสีหมวดเกล้า ขอไหว้ตี๋นป้อเจ้าจอบต๋ามกอง ในเมื่อตังสองไหว้ขาบพระบาทเจ้าสญชัยยินใจ๋ดี เต้าก็ลูบหลังปุตตา มีน้ำตานองหลั่งไหล ต่อลูกฮักป้อสีเนหา ในเมื่อโศการำงับแล้ว ต๋นป้อแก้วพญา จักผาใสกับลูกเต้า จึงตรัสกล่าวคาถาว่า กัจจินุกุสลัง ปุตตาอานามายัง ดูราเจ้าตังสองปี้น้อง ยังอยู่บ่ต้องโศกอันใด บ่มีภัยอาพาธ บ่มีพยาธิหวัดไอ สองจอมใจ๋ลูกฮักป้อ ยังก้อยเลี้ยงจีวิตต่อสบาย หัวมันหลายเหลือแหล่ ยังก้อยได้นักแก่ปอสาร ในอารัณมีหมู่ลิ้นยุงปีกปิ้นเป๋นจ่อ บ่มาล้มหล่อคบต๋น งูสิงสนในป่าบ่มาพกผ่ามักกา ในดงนาป่าใหญ่เสือโคร่งใจ๋สามานบ่ปบปาน ลุกแล้วกลับหลีกแล้วหนีไก๋อันจา ยามนั้นพระมหาสัตว์เจ้าจักเล่ากำมา จึงกล่าวคาถาว่า อะทินโน จีวิกา เทวาสายา ทิสิจะกิทิสา ดังนี้ ข้าแต่ป้อพญาเป๋นเจ้า อันว่าสองลูกเต้าอยู่ดงไพร ใก้เมืองเฮาแคว้นหมากเปือก ข้าหากดอมได้ เหตุขวนขวายหาลูกไม้หาได้ จึงเอามากิ๋น ขุดหัวมันดินและหัวจวาก ขุดได้หากนำมา กระตำได้ยากนักหนา เปื้อข้าเป๋นต๋าประสานสีตุ๊กข์ยาก เหตุได้พลัดพรากสมบัติ ไร้ฐานะใจ๋โศกต้อง ก็มาสอนใจ๋เปื้อสองปี้น้อง หื้อฮู้เยื่องถ้องก๋องดี คือดังสารถีถ้วนหน้า มาสอนหื้อมาอยู่ในกำแลป้อเหย ข้าแต่ป้อพญาต๋นยศมาก แต่เมื่อเปื้อข้าพราก 4 ปี๋ ผายขับหนีมาอยู่เต้า มีกู่ปอสองคน ต๋นข้าผอมเหลือหลายหลาก เพราะข้าได้พรากหน้าพระปิต๋า และนางพญาต๋นแม่ตุ๊กข์นักแก่นั้นหัน เปื้อข้าสันลูกไม้ตุ๊กข์โศกไหม้หัวใจ๋ เหตุบ่หันนางสีไว้ออกเจ้า ทุกค่ำเจ๊าถมอดใจ๋แลป้อเหย เยปิเต สีวิเศษฐัสสะ ข้าแต่ป้อพญาเป๋นเจ้า ข้าลูกเต้าป้อพญามีกำปรารถนา ใค่ได้ยังไม้ต๋ายแก่โลกา คือพญาอันฮู้ยิ่งฮู้จุสิ่ง เยียยะธรรม ข้าก็ได้กระตำเจ้าจารีและกัณหา หื้อเป๋นปารมีบ่แผกแหลก เอาพญาสัพพัญญู ลูกข้าเป๋นสายสืบเจื้อ เป๋นตี้เอื้อใจ๋ ตึงไปได้เถิงมุทธาภิเษกอดิเรกราชา พราหมณ์บาปหนานำกว่าตี้แล้ว ดาจ๋ำไปตี้หลัง ใส่จ๋ำแล่นดังจายน้อยแกว่นตี้งัว พราหมณ์หลังโกลบล้น จายบาปป๊นผมาท มันนำหลานเต้ากว่าป๋นป่าไม้ดงลี ยังบ่ฮู้ว่าจารีกัณหา ลูกฮักข้าไปหลอดแจ้งฟ้าเมืองใดนั้นจา หลอนป้อพญาเป๋นเจ้า ยังฮู้ลูกเต้าไปหลอดเมืองใด สองสายใจ๋ตังกู่พิว่า ป้อยังฮู้ข่าวสองสี จึงนำเอาข่าวสารดีมาเล่า หื้อลูกเต้าฮู้สัพพัน เปื้อข้ากองหันบ่น้อย พายอดซอยสองสี โศกตุ๊กข์มีใจ๋จา ข้านิ่งหาลูกกำพร้ายินผาน เมื่อนั้นเต้าองค์คานสนใจ๋ จักไขข่าวสารนี้ตาน หื้อแจ้งจิ่งกล่าวแสงสวัสดิ์คาถาว่า อุโภ กุมารา นิกิตตา ดังนี้เป๋นต้น ดูราลูกฮักแก่ป้อ อันว่าลูกน้อยหน่อสองเครือ พรำนำเมือหลอดแล้ว หลานแก้วปู่เถิงเมือง ป้อบ่หื้อเคืองใจ๋ ป้อบ่หื้อเคืองใจ๋เจ้า ลวดไถ่เอาลูกเต้าออกเป๋นต๋าย ของอันได้บ่น้อยแล อันแลร้อยไถ่กุมารโตย ดังอาก๋านแห่งเจ้าสั่งไว้ บัดนี้ป้อก็ได้หลานตั๋วสอง ยังมาจอมหลังกู่ป้อ อันจักเข้าหล่อศาลานี้แล มหาสัตโต พระมหาสัตว์เจ้าได้ฮู้ข่าวสารนิทานลูกต๋น ป๋นจักฆ่าอ้อยหน้าออกเป๋นต๋าย เจ้ามีใจ๋จ๋มจื้นแล้ว ต๋นแก้วจึงกล่าวกำจ๋าว่า ข้าแต่ป้อพญาเป๋นเจ้า ยศตั๋วเต้า 4 ปี๋ ป้อแม่ยังก้อยอยู่ดี บ่ไข้ยังบ่ได้ต้องโศก ได้ยังสุขใจ๋พร่ำพร่ำ บ่ลำบากก๋านใด อันนึ่งนางศรีนงไว้ ต๋นแม่บ่เฒ่าแก่ปานใด สองต๋าใสแผดผอด ยังก้อยเลื่อมปอดตังมวลอั้นจา เต้าปมสนใจ๋ต๋นป้อตังหน้า ต่อไขขานว่า ดูราเจ้าลูกฮักแก่ป้อ ป้อก็ยังก้อยอยู่สุขสวัสดี ทุกค่ำเจ๊าบ่ลำบากด้วยโรคา พระมารดาต๋นแม่เจ้าบ่ถอยเฒ่าเสียไว ต๋ายังใสไวยิ่งงามสมสิ่งเสมอดีแลลูกเหย พระมหาสัตว์เจ้าข้านิ่งแล้ว เฮาหันควรจักใค่ถามหาญาณตังมวลกับป้อ เต้าจึงถ้อยคาถาว่า ข้าแต่ป้อพญาเป๋นเจ้า รสงามเฮามีหลายกู้ ยังตั้งอยู่เป๋นดี จ๊างสารงาลีตั๋วใหญ่ ม้าตั๋วใสอันคำ ยังจ๋ำนำดีลือเล่า เป๋นดังเก่าอั้นจา ฝูงโยธาตี้ถ้วนยังค่อยตั้งม่วนอยู่เป๋นสันดี ฝนมีหลายแต่ฟ้า ไพร่ฟ้าอยู่กระตำนาแลลือ พญาสนใจ๋เป๋นเจ้าก็กล่าวตานสัพพันว่า ดูราเจ้าจอมตันลูกฮักแก่ป้อเป๋นเต้าหน่อ 4 ปี๋ รสเฮามีหลายซ้ำบ่ฮู้สักอัน จ๊างปายสารตั๋วใหญ่ ม้าตั๋วใสอันคำ ยังก้อยจ๋ำนำดีถ้วนถี่ หื้อป้อขี่เตียวไป หมู่ไพร่ต๋ายสุขมาเข้าของ หากเจือจานฝนตกดี บ่จ๊าไพร่ฟ้าอยู่ยินดีมากนักแล ในเมื่อเต้าตังสามป้อลูกยังพกผูกจากขวายไปตันแล้ว ส่วนนางแก้วราชผุสสดี จึงมีใจ๋ดีกึ๊ดจอดเถิงเต้ายอดตังสาม ว่าจักปันเต้าความโศกเศร้าหื้อน้อยถ้อยเบาบาง บัดนี้ควรกูนางเข้าไปสู่ยังลูกแก้วกู่แห่งต๋น นางแขวนฮู้สันนี้แล้ว นางแก้วราชบุษดี มียศดีบริวารมวลหมู่ ก็เข้าไปสู่ลูกแห่งต๋น ยอพนมมือใส่เกล้าเอ็นดูสองเจ้า เป๋นตุ๊กข์นี้เสียสุขมาลำบาก ไพร่ฟ้าหากขับหนี หื้อลูกพราก 4 ปี๋แหล่งหล้า หื้อลูกปัดไพร่ฟ้าและเสนา หื้อลูกกูมาหลากดงผากแม่ หื้อลูกกูมาแผ่อยู่สันนี้ หื้อลูกกูมาเป๋นราศีตุ๊กข์ยาก หื้อได้ผากจักกู้นาง กั๋นลูกกูบ่ล้างหนีหมอ ไพร่ฟ้าก็บ่เปิงใจ๋ นางมีน้ำต๋าไหลอาบหน้า หันลูกกำพร้าถมอดต๋าย ยามนั้นพระราศีตังสองปี้น้อง อันอยู่แห่งห้องศาลา กั๋นหันมาว่ามารดาออกเจ้า อันกาตี้ฮักลูกเต้าเตียวมา ส่วนพญาเวสสันตรราชก็รีบยวนลี้ยาเตียวมา นางมัททีปิมปานต๋นอกแอ่น ก็ลุกแล่นตวยผัว เอามือตุนหัวใส่เกล้า จวนกั๋นก้มเกล้าคาบตี๋นออกจากเจ้านางผุสดี นางมัททีงามแง่หันเจ้าแม่เหนือหัว อันเป๋นแม่ผัวมาสู่อยู่บ่ได้ลุกไป นางสีนงไหว้งามแง่ไหว้ตี๋นแม่ผัวว่า ข้าเป๋นคนสะใภ้แม่เจ้า ข้าขอขาบก้มเกล้าปายตี๋น กั๋นนางมัททีไหว้แล้ว ส่วนลูกแก้วจารีและกัณหา อันเตียวมาต๋ามหลังแม่ขัดข้อย มีเด็กอ่อนน้อยเป๋นปริวาร ก็เข้ามาสู่อารามต๋นแม่โดยสวัสดีแต่ไก๋ต๋า นางมัททียังอยู่ในแก้วกุศาลา นางไก๋ต๋าเล็งแล้วยังหนตางอันลูกแก้วจักมา ก็หันสองปุตตาอ่อนอ้อย มีหมู่เด็กน้อยเป๋นปริวาร นางบ่อาจจักตั้งต๋นอยู่ได้ ก็ฮ้องไห้แล่นเข้าไปหา เหมือนดังแม่งัวนมลูกอ่อน อันวิ่งไปต้อนลูกแห่งต๋น ส่วนกุมารสองคนงามแง่หันแม่มาแต่ตี้ไก๋ ก็แล่นเข้าไปหาต๋นแม่ ฮ้องไห้แผ่ปุพพานี นางมัททีมีน้ำต๋าไหลหลั่งไห้สะอึดกัดกังตกใจ๋มาก พากลูกน้อยหากคืนสม นางผาลมเถิงแล้วเล่า หันลูกแก้วเก่าจอมขวัญ นางก็รีบปันไปฮับลูก แล้วก็นำเข้าสู่อาสม นางอารมณ์ฮักลูกฮ้อนไห้ทุกข์เถิงใจ๋ ต๋นนางไหว้ยะหยันดังแม่มด อันผีปันเข้าหัวใจ๋ มีน้ำนมไหลออกมานอกต๋น นางไหลแผ้วกลางหลอดต๊องเยียะ ฮ้องไห้ก็เยียะไหลหลั่งแลนา นางแก้วแม่มัทที นางมีเสียงแหบไห้ต๋นแก่นไท้นักหนา กุมต๋าดำมืดเศร้า สายุบเต้าตังจันทร์ ต่อต๋นปันหลวงแนมเนื้อปื้นแผ่นธรณี ส่วนเจ้าจารีและกัณหางามแง่หัน นางแก้วแม่สายุบต๋าย เต้านอนหงายทะแบน สองเจ้าแล่นมาปันเต้ากองกั๋น เหนือแม่เจ้าน้องแผ่ต๋นต๋าย เมื่อสองสมสายกิ่งเหนืออกแม่ น้ำนมแผ่นองไหลเข้าไปในปาก ลูกแก้วจุ่มหลอดแล้วหัวใจ๋ ผิว่าน้ำนมบ่ไหลหลากเข้าสู่ปาก สองนงไว้แดนว่าหัวใจ๋ มองแห้งแล้วสองหน่อแก้วแดนต๋าย เหตุน้ำลายไขแห้งหิวหอดแล้งต๋ายไปใน เมื่อลูกฮักสายุบเต้าแล้ว ท้าวเวสสันดร มีใจ๋อาวรณ์ศกไหม้ บ่อาจจักตั้งต๋นไว้ได้ เต้าก็แล่นเข้าไปใก้เต้าสายุบต๋ายวันนั้นแล มาตาปิตาโล อันว่าป้อแม่พญาเลิศแล้ว หันสองลูกแก้วและหลาน หัวใจ๋บานผ่องแผ้ว สายุบแล้วเต้ากองกั๋น สองจอมตันบ่อาจจักตั้งต๋นอยู่ได้ ก็ฮ้องไห้สายุบต๋าย ตะโต ในกาละยามนั้น เสนาหลาย 60,000 คน หันเจ้าต๋นสายุบเต้าแล้ว อามาตย์แก้วก็สายุบเต้าไปปัน คนตังหลายอันเข้าไปสู่ตี้แก้วกู้อาสม บ่อาจจักอดต๋นอยู่ ก็ฮ้องไห้สายุบเต้าไปตังมวล ควรคุณามีมาก อาสมบทหากเย็นวาง ดังป่าไม้ลังสูงองอาจ อันลมอยู่กั๋นทรราชมาปัดหื้อเต้าไปก็มีแลนา ตัสสะมิง ขาเน ในขนาดยามนั้น โกลาหลหลายหลากก็เกิดมีมากนักหนา ตั๋วปะปะตาและแม่น้ำตังเถื่อนถ้ำและคีรี มหาปฐวีไหวหวั่นก้องสนั่นฮ้องปูนกั๋ว เขาสีเนโลก็อ่อนน้อมไหวหวั่นก้อมไปมา น้ำสมุทรกงกาก็คำเคือกยะเย้าเยือกตี๋ฟอง สองสวรรค์แดนจั๊นฟ้าทุกถ้วนหน้า ลอดมหาพรหมก็เป๋นโกลาหลใหญ่สะเพาะหน้า เซิ่งเต้าพญา และเสนา 60,000 เต้าบ่จื้นสักคนก็มีแล สักโก ส่วนว่าพญาอินทิพย์เตศเต้าไท้เวทนาว่า ควรกูอินตาหดหล่อหื้อฝนตกต่อเสนา กับตังพญาหน่อไท้หื้อตั๋วดาวอาสมเนรมิตฝนตกลงสาดสอดหื้อเป๋นโปกคาราวาสตอดต๋า ลงมาตั๋วดาวก๋างจุมนุมเต้าขันติยาราชหกพระองค์ ในเมื่อฝนตกลงทุกต้องตั๋วแห่งห้องอาสรม คนฝูงใดบ่มาใค่จุ่มน้ำฝนก็ปิวแต่บนหนีผากับจากเว้นหนีไก๋ไป บ่ต้องบ่ถูกสักคน ฝนตกลงไปปันดูหลากเป๋นดั่งน้ำกับจากใบบัวลวดได้ จื้อว่าโปกคาราปัดว่าอั้น ฝนตกนั้นตกลงมาจุ่มเต้าขันติยากับหมู่เสนา 60,000 เขานั้นจื้นแล้วลวดอัศจรรย์ เหตุบ่เกยหันปางก่อน ใจ๋อ่อนโดยสมปานในพระผู้บานต๋นวิเศษในห้องเขตอารามวันนั้นแล ตามัตถังปะกาเสนโต สัตถาอาหาสมาคตานัง ญาตินังมหาโคโส อาจายาทา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ต๋นทรงศีลใสสะอาด ในเมื่อพญาเวสสันตรราชา ก็จุมนุมยังญาติกาปี้น้องในแห่งห้องอาสรมบท ฝนหลวงตกไหลหลั่งทั้งตั๋วต้องธรณี ในกิริไหลจุกล้ำแม่น้ำใหญ่ตี๋ฟอง แผ่นดินฮ้องไหวหวั่นพับตั๋วแคว้นก้องจักกวาล ฝนตกนั้นมีก้องฟ้าลวนฮ้องเสียงโกมปาง เมื่อพระอุดมสมสู่จุมนุมหมู่เสนา กับตังญาติกาปี้น้องในแห่งห้องหิมปานเมื่อนั้นแลนา ในกาละนั้นเต้าขันติยาราชหกต๋น คือพญาสญชัยต๋นป้อมาตันต่อผุสดี เวสสันตรสีอาเข้านางหน่อเต้าแม่มัทที ตังจารีสีงามแง่นางแก้วแก่กัณหา มาจุมนุมกั๋นในศาลาแก้วกู่อันมีอยู่ ยามใดพญาสญชัยยาราชพระบาทเต้าบุญเรือง และนางเมืองต๋นแม่อามาตย์แก่เสนากับตังโยธาพร้อมกู่อันเข้ามาสู่อาสรม ก็ผนมมือใส่เกล้าไหว้กืนเกล้าจุคน จุคนก็อาราธนาต๋นพระเจ้า ขอเจิญลูกเต้าเมือเมือง เสียงนั้นเนืองไหว้ขาบก้มหน้าหลับอาราธนาว่า ข้าแต่พระปุตตาต๋นวิเศษเจ้า จุงละเปตราศี จ เจ้า อย่าอดเป๋นจีลำบาก อย่าอดอยากกิ๋นลูกไม้ในดง อย่าถ้าลงหนังเสือลายเหม็นสาบเจ้า อย่าฮึกอย่าปาวนา จึงไปเป๋นพญาเสวยราชย์ เป๋นเจ้าจ๊างเผือกอัดลือซา จึงเป๋นพญาต๋นใหญ่ หื้อไพร่ฟ้าจมบาน เป๋นเจ้าจ๊างสารงามเลิศแล้ว เป๋นเจ้าม้าแก้วใสอันคำ ตังเกวียนก๋ำม้าหลักอัสดรหากเตียมไป เป๋นเจ้าแก่ไพร่ใต้ไพร่ฟ้า ขออาราธนานางมัทที เมื่อแด่ควรแก่เจ้ามัทที จึงลาขอกั๋นลีวังไว้กับตังกาเจ้าลูกไม้ใสผาลา ละไว้ตังเสียมกั๋นเล่าจอดบอง ขออาราธนาเจ้าปี้น้องดา เมื่อแด่เตอว่าอั้นก็มีวันนั้นแลเด สักกะติยาปะปังนิทธิตัง กิริยาอันสังวรรณนาห้องเหตุสักกะติ อันผาดับผาดาด้วยคาถาว่าได้ 36 คาถา ก็บังคมสมเด็จเสด็จ หันธะมะยังสาธุกะรังกะโรมา